ติดหนี้ต้องใช้ ติดใจเด้ซะ ติดใจต้องเบิ้ล ตายแล้ว จีบกันดึกๆดื่นๆ จักโมงแล้วเฮ้ย จักโมงแล้ว นี่ เบิ่งอ้ายเขยเจ้า ฮะ เห็นบ่ เออ ลงก่อนแล้วบ่ เออ เออ เอาเดี๋ยว หมอนี่นอนตลอดเลย บ่ คือ ระวังได้ อยากลอง นอนโลๆเลๆเนาะ นอนใหม่ น้องสาวเราอยู่นี่ซ้ำ หมอกินเนาะ ฮะ ฮะ รอเลยหมอ รออยู่บ่ ให้บ่ล่ะ อยากได้บ่อนนอนคืออ้ายบ่ โอ้ยเนาะ สั่งขี้มูก เออ โอ้ย ไปทางขี้มูกใส่อันนะเรา ใส่อันบ่อนนอนใหม่เราเจ้านี่ เออ เออ สั่ง เออ โอ้ย เออ โอ้ยเนาะ คนผู้งาม สบายดีเด้อ เอ้า สบายดี บ่าวบี เปิดคลิปเปิดภาพมาบัดนี้ก็อยู่ฮ้านพ่อแม่พี่น้องเอ้ย พอดีพัดไซว่ามีภารกิจว่าซั่น ภารกิจ เพิ่นมาจัดชุดที่นอนนี่ ยางพารา บ่าวบีก็เอาตามเพิ่นเลยพ่อแม่พี่น้องเอ้ย เพราะว่าเพิ่นอยากเซอร์ไพรส์แม่นบ่ แม่น อยากเซอร์ไพรส์แฟนเนาะ แม่น จ้ะ เป็นทางผู้ใหญ่ทางแม่ผู้เพิ่น โอ้ ทางผู้ใหญ่บ่ โดยเพิ่นว่า เพิ่นเห็นคลิปน้องเบล เพิ่นว่าเห็นคลิปน้องเบลว่าอยากได้ที่นอน แล้วบัดนี้ทางแม่เพิ่นว่า ทีแรกข้อยว่าสิซื้ออยู่ไทย แต่ว่า โดย มันยากหลายอย่างเลย ก็เลยว่า เอาอยู่ฮ้านบ่ เอื้อยบ่าวบีก็มี ก็เลยว่า โดย เดี๋ยวไปซื้ออุดหนุนจากเพิ่นก็เอาซะ โดย ก็เลยว่า บอกแม่เพิ่นว่า มาซื้อ แม่เพิ่นบอกว่า มาเบิ่งอยู่ฮ้านบ่าวบีก็ได้ โดย เดี๋ยวเพิ่นสิซื้อให้ เพิ่นว่า แต่ว่าตอนนี้เพิ่นยังบ่ทันได้โอนเงินมาดอก เพิ่นว่าให้เอาไปก่อน เป็นทางผู้ใหญ่เนาะ โดย โดย ทางผู้ใหญ่อยากซื้อให้เบลสิวะ แม่น แม่น และอยากให้เฮ็ดเซอร์ไพรส์เลย โดย ก็เลยว่า จัดกลางคืนเลยพ่อแม่พี่น้อง เพราะว่ากลางเว็นก็บ่าวบีบ่ได้อยู่เฮือนแหละ คือหลายๆคนฮู้แหละ ตื่นมาก็ไปเวียกหั้นนะ ค่ำมาเลยจึงได้มา อันนี้ก็พอดีแหละ มันก็ยังบ่ทันเดิกทันดื่นนะ ก็เลยว่า อันนี้ก็เบลยังบ่ฮู้แม่นบ่ ยัง ยัง มีแต่เอาไปเซอร์ไพรส์เลย โดย เฮ็ดได้นี่เฮ้ย ไปฮอดเลยเสร็จเอาได้ละบาดนี้ ไปฮอดบ่ เออ ว่าข้อยก็จอดไว้นอกก่อนก็ได้ แล้วเดี๋ยวข้อยสิเข้าไปปิดตาเพิ่น โอ้ แล้วให้ข้อย ปิดตา ถอยรถ มาก็ได้ เข้าไปบ่ แม่น แสดงว่าเฮาสิใส่กล่องสิหยังมันยากหั้นนะ โอ้ มันสิใส่ ไปใส่กล่องได้ แต่แม่เพิ่นว่าใส่กล่องสิหยังได้บ่ เป็นไป มันเป็นไปบ่ได้ดอกเนาะ แม่นแหละ มันบ่แม่น มีแต่เฮาสิหาแนวปิดตาเอาเนาะ แม่นน่ะก็ได้ ปิดตาเอาเลยให้เพิ่น อันนั้นนำกันครับ โดย พี่น้องเอ้ย แบบนี้แหละ เพิ่นขอมาก็จัดให้พ่อพี่น้อง โดย ส่งกลางคืนเลยมื้อนี้ กลางคืนก็ส่งเนาะ กลางคืนก็ส่ง ขอแต่ลูกค้าถืกใจ ต้องการ คือ 24 ชั่วโมง แม่นๆ 24 ชั่วโมง คือประมาณนี้แหละ บ่าวบีก็แต่ก่อนบ่ได้เฮ็ด YouTube มานะ ก็อยู่นำเอื้อยก็ส่งของ ส่งเครื่อง ส่งของให้เพิ่นพ่อพี่น้อง โดย บางทีก็ไปเอาตู้เย็นอยู่สวรรค์ อยู่สวรรค์นี่แหละ เพิ่นเอาข้ามมาจากไทยนะ ไปต่อเอานะ บางทีก็ข้ามไปซื้ออยู่มุกให้เพิ่น แบบซื้อเครื่อง ซื้อนั่นซื้อนี่ แต่ก่อนหาไปดุอยู่ แต่ว่าเดี๋ยวนี้บ่ได้ไปเลยพี่น้อง บางทีก็เฮ็ดเวียกประมาณนี้แหละ แล้วก็ลงไปเก็บปี้อะหยังนั่นแหละ เบิ่ง เฮ็ดเวียกซอยเพิ่นนั่นแหละ เพราะว่าบ่าวบีก็อยู่นำเอื้อย พ่อพี่น้อง อยู่นำเอื้อย มา คือสิดีใจคักเนาะ ยังบ่ทันฮู้เลยเนาะ แม่น ก็จังว่า ก็เห็นแต่เพิ่นจ่มว่าเพิ่นอยากได้ จัดก็จัดโตคักเลยได้พ่อพี่น้อง จัดโตยางพาราเลย เพราะว่าแม่เพิ่นว่าเอาโตนั่นเลยเด้อ เพิ่นว่าเอายางพาราแท้โลด เพิ่นว่า เพราะว่าอันนี้ข้อดีของมันก็คือ เวลาเฮาใส่ไปเนี่ยมันจะบ่ย้วย รับประกัน 10 ปีพ่อพี่น้อง รับประกัน 10 ปีเลย ถ้าว่ามันย้วยมันหยังแม่นเอามาเทิร์นคืนแล้วเฮาก็ส่งไปโรงงานเพิ่นก็ฝากมาให้หั้นนะ เพราะว่า อ๋อ ดีลกับโรงงานโดยตรงเลยเด้ อ๋อ อ๋อ ดีลกับโรงงานโดยตรงเลย ถ้าว่ามีปัญหาหยังก็เพิ่นจะ อิหยังวะ เทิร์นให้ใหม่เลย แม่น เทิร์น คือว่าเปลี่ยน มันย้วย แม่น มันย้วย มันยุบเนาะ โดย ในกรณีที่ว่า มันยุบทางกลาง คือว่ามันยุบ แม่น มันหยุบ คือว่า มันหยุบอยู่ไสก็ได้ เช่นตัวอย่างเฮือนเพียงเนาะ คันสิว่าเฮาเทพื้นซะ โดย แต่มันโกนทางกลางเลย ช่างต้องรับผิดชอบประมาณนั้นเนาะ โดย โอเค ถือว่าประมาณนี้แหละพ่อพี่น้อง เดี๋ยวถ่าลุ้นนำกันอยู่ที่คลิปของพัดไซเด้อพ่อพี่น้องเด้อ คลิปเพิ่นเซอร์ไพรส์ ก็คือสิดีใจแฮงหั้นแหละ เพราะว่าเฮาขนาดเฮาแบบ มันความรู้สึกแบบเฮาอยากได้หยังแล้วเฮาได้หั้นนะเนาะ โดย โคตรดีใจเลยได้พ่อพี่น้อง แม่นๆ เพราะว่า นี่แฟนเอาไปเซอร์ไพรส์อีกว่าโคตรอินเลยแหละ โดย เอาโอเคเด้อพ่อพี่น้อง เดี๋ยวไปก่อนบาดนี้ก็ถ้าติดตามกันอยู่ที่แหละเฮือนเบลเนาะ โดย จากนี้ไปก็บ่ไกลดอก ประมาณ 3-4 นาทีก็ฮอดแล้วพ่อพี่น้อง ใกล้ๆกัน 5 นาทีซะ 5 หลัก วัน 5 หลัก 5 นาทีเนาะ โดย ประมาณนี้แหละ เพราะว่าวิทย์อันทางแบ่งไปก็ฮอดแล้ว โอเคปะ เดินทางก่อนพ่อพี่น้อง ไปนอนนอกนะ สองอัน หยอกกูบ่ได้ สอง อยู่เฮือนเว้าบ่ได้พ่อพี่น้อง เดี๋ยวแม่เราได้ยินเนาะ ทางหยัง สองตายาย สองตายาย ยังอันนี้หมอนี่ สบายดี ระวังเสียหมูเด้อ มันนอนได้เลยบ่นี่เอ้ย โอ้ย เย็น ยังบ่ทันอันนั้นซ้ำ โอ้ เย็น เอ้ย เฮ็ดไปแล้วบาดนี้ แอร์ก็เปิด โอ้ เสร็จบ่าวพัดไซเกมแล้วพ่อพี่น้อง แอร์ก็เปิดเองอีกได้น่ะ เปิดเองนอนเองอีกได้น่ะ เปิดเอง เจ้าเป็นคนเปิด เมืออะไรได้คะแนนสินอนเนี่ย เมืออะไรเด้อ บ่าวบี้สิเมือป้าเลย เออ คักอีหลีอันนี้ คักอีหลี อ๋อ สักลายไปขอนแก่นแหละ มีหยังมานอนบ่อนเขาเจ้าโลโลเลเล่หมอนี่ โอ้ย ก็ลองเบิ่งให้ลองแหน่ อันน่ะก่อนเนาะ เออ อันเทสระบบก่อนเนาะ แม่นบ่ แม่น เพราะว่าจะใกล้อยู่นี่ก็ได้ บ่นะ อยากมานอนนี่นะ ฮู้นะ กะ เจ้าลอยมาเรื่อยๆ บ่จัก บ่เบล นะ ลอยมาเรื่อยๆ บ่จัก เอ้ย ว่าเด้ เฮ็ดเด้ บ่ได้เด้ ลอยมาบ่ได้ดอก ออกพรรษาก่อนเนาะ ยังเข้าพรรษาอยู่ มื้อแรกอยู่นี่เนาะ แม่น เออ มื้อแรกอีก เออ เข้าพรรษาเลยนี่ เป็นอะไร น้องโบจะได้ เป็นอะไรความรู้สึกได้อันที่นอนใหม่ นอนนุ่มอยู่วะ นับนับ นุ่มนุ่ม ฮะ โอ้ ถามผิด ถามผิดเว้ย คนนี้เนาะ โอ้ แม่นบ่ หลงบ่ โอ้ย หลงกันละบัดนี้ มันก็บาปเด้ ให้ เอาบ่ว่า ส่ำนี้ก็สิให้เนาะ บ่ เจ้าก็อยากได้บ่ อยากได้ มา มา เอาเงินมา ข้อยเอามาส่งให้อีกเลย มาอีกบ่ บ่ บ่ให้ติดนะเจ้านะ เบิ่งนี่คือสิบิดเลยติดกันเนาะ เบิ่งคนนี่ โอ้ บ่บิดดอก นี่ต้องใส่ เจ้าก็อยากได้บ่ ได้ อย่าบอกว่ายังก่อกินนี่ ติดหนี้ต้องใส่ ติดใจเด้ซะ ติดใจต้องเบิ้ล ตายแล้ว จีบกันดึกๆ ดื่นๆ จักโมงแล้วเฮ้ย เออ นี่ เบิ่งอ้ายเขยเจ้า ฮะ เห็นบ่ เออ ลงไปแล้วบ่ เออ เออ เดี๋ยว หมอนี่นอนตลอดเลย บ่ คือ ระวังได้ เฮ้ย อยากลอง นอนโลโลเลเลเนาะ นอนใหม่ น้องสาวเราอยู่นี่ซ้ำ หล่อดีหมอกินเนาะ ฮะ ฮะ หล่อเลยหมอ หล่ออยู่วะ หมอใดหมอนี่วะ โอ้ย อุ้ย มันก็ เป็นหวัดไปพี่น้อง กุ๊กกิน อันนี้เป็นห้องไผนี่ ห้องเบลบ่ โดย ห้องสาวเบลเอง นอนนำกันบ่ หรือว่าบ่ได้นอน นอนผู้เดียว โบยนอนไส โบนอนนอกกับแม่เมื่อกี้นี้ นอนนอก แม่ บางเทื่อฮ้อนแฮงๆ ก็พากันมานอนอยู่นี่นี่ สามแม่ลูกนอนนี่ แม่น บางเทื่อฮ้อนแฮง ติดแอร์ห้องสาวเบลไปพี่น้อง โดย ผ่อน ผ่อน ผ่อนอีกแล้ว ว่าดีบ่เฮ้ย สาวผ่อน สาวผ่อน เมียก็ผ่อนติ เออ ตายบ่ ผ่อนมีกำหนดได้ ถามแม่ไป เอ้ยไป กำหนดได้เลย มื้อละ 50 ไป เออ 50 พัน เอาไปหายากได้เลย มันก็บ่กุ้มกินข่อยแล้ว อ้าว จะได้กินตลอดได้ คันจะว่าข่อยโปะให้บาทเดียว 30 ล้าน เบิดเลย เออ เบิดเลยเด้น่ะ อันนี้ได้กินคู่มื้อเนาะ อันนี้ได้กินคู่มื้อ อ๋อ 50 พัน จะผัดกำหนดอีกเครื่องสำอางข่อยได้ซะ อ้าว บอกปัน ครีมซองก็ 30 เลย เออ ข่อยซื้อให้นะ เออ โอเค สายโควต้า แต่ว่า ต่างหาก ข่อยผ่อนให้มื้อละ 50 เนาะ ก็ได้อยู่ ให้แต่ 10 มื้อ 50 10 มื้อ เฮ็ดได้บัดนี้เนาะ ก็ได้อยู่ ขอยกเว้นไปซะ ได้อยู่ ได้อยู่ ใจดีเว้ย ถ้าสมมุติเจ้าได้ซะผ่อนได้บ่ ฮะ เฮาว่าแท้นี่ผ่อนได้บ่ มื้อละ 5,000 ข่อยให้ เฮงโหดเด้ 50 พอทน 5,000 พอเลย เอ้ย ก็ได้ มื้อละ 5,000 แต่ว่ามันต้องได้ถอกก่อนได้ ถอกก่อนเท่าใด สมมุติว่าค่าดอง 60 เนาะ จะถอกก่อนจัก 59 59 เหลือเท่าใด เหลือล้านหนึ่ง เหลือล้านหนึ่ง ผ่อน อาจสิให้ผ่อน ก็บ่อยากผ่อนก็บ่เอาเลยก็ได้ เดี๋ยวลุงจ่ายให้ก็ได้ บ่ อ๋อ ลุงจ่าย อร่อยอีหลี โอ้ ล้านหนึ่ง ล้านหนึ่งกู เออ โอ้ ล้านหนึ่งเลย ลุงคือร้อยแท้ลุงนี่ โอ้ 200 ปลาย แต่ว่าลุงก็ยังบ่ทันได้แต่ง โอ้ย เว้าลุงๆ ป้าๆ แม่ลาวยังนอนอยู่นอก เสร็จได้ข่อย เออ ระวังเด้อ บ่ได้เด้ เนาะ แฟนลาวมาเห็นคลิปนี้ก็ยุ่งอีกข่อยนี่ แฟนไผ แฟนลาวแหละ เห็นบ่ เออ เอามีแฟนแหละ ฮะ ต่อไป มีแล้วอะ บ่มี ยังบ่มีวะ เด้อ เอาบ่แม่นบ่ทางหน้าน่ะ เว้าไปเว้ยเนาะ ทางหน้าแม่นมาหยอกซื่อ ไปจักทางหน้านะ เจ้าเลยนอนอยู่นอกกับแม่วะล่ะ ยังเป็นเด็กน้อยอยู่เฮ้ยเนาะ ยังขาดแม่บ่ได้ โอ้ แต่ว่าเว้าเรื่องค่าดอกค่าดองดอกเนาะ บ่นอน อันแยกนอน แยกนอนจากแม่ได้ก่อน ตอนนี้ยังคิดฮอดแม่อยู่ ยังเป็นเด็กน้อยอยู่ ว่าพี่น้อง อยากได้บ่ล่ะ อยากได้ เอาเงินมาแม่ เอาเงินมาแม่ 6,500 นี่ติ 6,500 นี่ ติดหนี้ ติดหนี้ ผ่อนไป ผ่อนไป เอาให้ผ่อนไป ผัดไซไปโหลดคลิปเพิ่นพี่น้อง เป็นอะไรสาวเบล โอ้ ดึกๆ เลย มื้อนี้เฮ็ดข่อยคักแล้ว ผัดไซนี่ ตื่นเต้นแล้วก็ดีใจ ตื่นเต้นแล้วก็ดีใจ แล้วเธอรู้บ้างไหมว่าเธอจะได้ กำลังสิหลับเว้ย กำลังสิหลับบ่ เออ เวลาบ่าวผัดไซโทรมานะ ออก โทรมาว่าแนวใดนะ ฮัลโหล ออกมาแน่วะ อันนี้ก็ออกไปมายังเด้ว่าดึกดื่นขนาดนี้ กำลังสิหลับเลย กำลังแบบว่าปัดแอปออก สากโทรศัพท์นอนเลยแหละ ออกมาแน่วะ ก็เลยออกไป ประตูหัวก็ล็อกแน่ เอากุญแจน่ะไปไขเพิ่น ก็ถามว่ามายังวะ มาซื่อๆ วะ มาซื่อๆ มาซื่อๆ มายังมาดึกๆ นี่เนาะ ตายแล้ววะ มาแต่ละกาหาแนวมาปิดตาขอแล้วก็เห็นอย่างที่เจ้าเห็นเลย จูงเขาไปนอกอีก ก็ตกใจเลยเนาะ จูงไปนอกเลย แล้วเพิ่นบอกเจ้าว่าแนวใดบัดนี้ แนวเซอร์ไพรส์ว่าอยู่ประมาณนี้นะ มีแนวมาเซอร์ไพรส์ โดย ผมคิดว่าสิเป็นที่นอน เป็นแนวที่เจ้าอยากได้เลยแม่นบ่ แม่นแล้ว อยากได้มาโดนแล้วก็จ่มใส่กับเพิ่นอยู่ อยากได้ที่นอน อยากได้ที่นอน ในที่สุดก็ได้แล้ว แน่นอนสักที เฮ็ดดนแล้วบ่ห้องนี้ เฮือน เฮือนวินเทจได้พ่อพี่น้อง ไอ้ลีว่าเฮือนหยังเกาะ เฮือนแต่งวะ เฮือนแต่ง เออ มาเบิ่งกันนี่ก็รูเด้พ่อพี่น้อง พู้นนะ มีเพดาน มี รู้แต่ห้องเดียว เออ รู้ห้องหนึ่ง รู้แต่ห้องเดียว ไผเฮ็ดให้ พ่อ พ่อเฮ็ดให้ แม่ เงินเด้ไผซื้อบัดนี้ ก็มีทั้งตัวเองแน่ แล้วก็แม่แน่ เอามาออก ซอยกัน เบิดเท่าใดนี่ บ่มั่นใจว่าเบิดเท่าใดนะ เพราะว่า แต่มันก็เบิดบ่หลายดอกเพดานนี่นะ แม่น บ่ เนาะ เบิดบ่หลาย เพดานนี่บ่ฮอด 1,000 บาทซ้ำแม่นบ่ ฮอดบ่ ฮอดบ่หรือบ่ฮอด มันบ่ฮอดดอก แผ่นหนึ่งก็เท่าใด บ่แม่นใช้แผ่น สองแผ่นบ่ สี่แผ่น โอ้ สี่แผ่นบ่ จื่อได้ว่าเป็นคนเอาเครื่องมา เพราะว่าติดหนี้ประมาณ 1,000 ปลายบ่ จื่อได้ เฉพาะในเพดานบ่ หรือว่ารวมเบิดเลย รวมหมดเลย พวกเครื่องเพดาน รวมพวกแบบยิบย่อยน็อต พวกอันสีหยังนี่ดิ 1,000 ปลาย แม่น แต่ว่าอันนั้นพ่อเฮ็ดให้เนาะ แม่น แต่ว่าเฮาจ้างช่างก็หนักเติบอยู่เด้ข้อย จ้างก็มีอยู่ ก็คือติดนี่ แม่นบ่ ประตูกับเพดานนี่ก็เล็กน้อยซอยกัน เพดานนี่ เพราะช่างก็คนรู้จักหั้นนะ ให้เพิ่นมาซอย ค่าช่างเพิ่นก็บ่แพงปานใดพี่น้อง โอเคแหละ แม่น ก็ออกมาเนาะ เฮือนห้องตัวนี้เนาะ แม่น ถ้าบ่เกาะก็สุดแต่กะโหลพวกนั้นแหละ หม่องตั้งกินน้ำฮะ เกาะออกมาก็คือกว้างแน่ แม่นล่ะ บ่ได้นอน เพราะว่าเบิ่งทางหน้าก็แนวหนึ่งได้ มาเบิ่งทางหลังอีกก็แนวหนึ่ง มาเบิ่งทางข้างอีกก็แนวหนึ่ง เทิงก็อีกแนวหนึ่งอีก เออ เฮือนก็ แต่ว่ามีเพดานนี่มีแต่ห้องนี้ แม่น ห้องปิดแอร์นี่ มีแต่ห้องเดียว เฮือนยังบ่ทันแล้วนะพ่อพี่น้อง แม่นค่ะ อยู่แต่เกิดแล้วได้อยู่แบบนี้แหละ อยู่ตั้งแต่เกิด อยู่แต่เกิดเลยแม่นบ่ แม่นค่ะ ห้องนี้ฮะก็เฮ็ดบ่ ฮะก็เฮ็ด ยังบ่ฮอดปี โอ้ ซ้ำเลย ฮือนนี่ก็อยู่แต่เกิดนั่นแหละ มีเงินก็คือค่อยต่อเติมเอา เพราะว่าเฮาบ่มีเงินเป็นก้อนคือเขา สิโปะบัดเดียวมันงานก็ยาก เด้ เจ้อยู่ข้างๆ อยู่ ระดับโบอะ เนาะเจ้เนาะ เจ้เอ้ย สไตล์พ่อเจ้ เอาแนวใด โอ้ย ยังน้อยอยู่ ฟ้าวไปใส่ ยังเฮียนอยู่เด้ สิคิดหยังหลายเนาะ โอ้ คิดเด้อ คิดบ่ ข้อยคิดได้ ข้อย ขนาดข้อยเฮียนจบมาใหม่ๆ ข้อยหาเวียกถ่าโลด ข้อยบ่ได้ปะอยู่ซื่อๆ ได้ เจ้าเด้ซะ จะมีแฟนแล้วบ่ มีแฟนแล้ว ยังเทื่อ ฮะ ยัง ยังบ่ โดย ยังบ่มีแฟนน่ะ ยังมุ่งเฮียนก่อน แผน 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 แผนว่า โอ้ เออ โอเคจ้ะ เฮียนจบมานะ ยังบ่มี กะถามน้องเพิ่นแล้ว พี่น้อง อยากเป็นตำรวจว่าซั่น ตำรวจ โอ้ ก็สิได้ คือฮู้แหละตำรวจกะ บางทีมีเงินก็ยังบ่ได้เข้า แม่น อันนี้แม่นเลย มันต้อง คือฮู้หั้นแหละ บ่อยากเว้าหลาย พ่อพี่น้อง เอา เฮ็ดหยังบาดนี่ หม้อนี่ โอ้ย ออกบ่ได้ เสร็จโลดข่อยบาดนี่ เอาเลยแม่ เอาเลย อย่าเฮ็ดแนวนั้นเด้ บ่ ข่อยก็มีหลักฐานอยู่นี่ ข่อยก็ตั้งกล้องไว้ เอิ้นเฒ่าแก่มาเลย โอ้ยเนาะ มิกมา น้อยเอิ้นมา เฮ็ดไปเรื่อยๆ หมอนี่ เกมก็เกมเจ้าคนเดียวซะ อย่าให้เกมเนาะ เอ้า เต็งพบกันเล่น โอ้ยเนาะ เคยน้อยเคยใหญ่วะ มันจังวางแผนให้ เจ้าก็ออก แชร์กันเนาะค่ะ ซั่นแหละ ข้อยสิจัดเองงานน่ะ เจ้าสิจัดเอง แล้วเจ้าหาจ่ายค่าดองให้ข้อย โอ้ ปิดประตูได้พ่อพี่น้อง โอ้ ปิดประตูตีแมวเด้อ เฮ็ดคักอีหลีนี่ กินนี่นะไข่ออกอะ ปิดแล้วบาดนี้ เดี๋ยวนี้มาเสียงแมวกิน ใครอยู่มี เสียงแมวมา หาแนวนะ หาแนวเลย หาแนวให้กันแหละ บ่ แอร์สิออก หยอกพี่น้องเอ้ย ย่านแอร์ออก กับย่านยุงเข้านำ แม่น ยุงก็เข้าได้ ไปซื้อนั่นมันติดเพิ่นเนี่ยก็ยังบ่ได้ซื้อมา ไข่จักยุงนี่ ไข่ยุง ไข่ยุงลายนะ มันห้องมันหอมพุ่นได้นะ หอมบ่ปานใด มันยุงเข้า ยุงเข้านี่เนาะ แม่น อันนั้นเด้ ต้องมันเป็นโฟมนะ หรือว่าเป็นแบบแนวดึงก็ได้ นี่ยังมีอีกห้อง ใช่เอ้ย ชื่อมาอยากใส่ โอ้ อันนี้วะ มันอันนั้นเด้ ยังบ่แล้วทั้งตัวนะ กะโหลมัน กะโหลมันว่าง กะโหล ถ้ามันมีกะโหลก็ใส่ได้นะ ผ้าห่มนี่หาก็ซื้อได้นี่ ผ้าห่มนี่ก็ไปซื้อ แม่ย่าก็ซื้อให้นี่ แม่ย่าซื้อให้ โอ้ ซื้อมาเต็ม แม่ย่าก็ดีขนาดเนาะ ลูกไผบ่มีผ้าห่ม ส่วนบ่นอนเก่าก็ประกอบว่าได้ ของแม่เนี่ย ของน้าสาว โดย แต่สมัยตะกี้พุ้น เออ รุ่นตั้งแต่เกิดพุ้น สมใจแล้วบัดนี้เนาะ แม่น เออ ก็คือว่าแหละ แม่นก็ซื้อให้ ซื้อให้ แล้วก็มีแต่ค่าดงค่าดองก็ หลุดแหน่เนาะ บอกแม่เนาะ แม่นเลย มวยนะ หมอนี่มวยนะ บ่เอานำลาวก็อย่านะแม่ ว่าสิ จังใดเราก็เนาะ มีหยังก็ซื้อให้เฮาเบิดแหล้วเนาะ แม่นบ่ ทวงข่อยพัน ทวงอีก ทวง โหดแท้นี่หมอนี่ หมอนี่ หยอก เป็นหยังหยอก หยอก แม่นบ่ ข่อยว่ากูยังบ่ได้หยอกนะข่อยว่านี่ ตีก็ดีคือกัน นั่น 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 โอ้ยเว้ย ทำไมจะได้ เมือก่อนเด้อ ป้าป้าโบออก เอา สบายดีเด้อ พ่อน้องเด้อ สบายดี มื้อนี้ก็ ฮู้แล้วบ่นี่ เออ ก็เห็นอยู่ก็ เนาะ เนาะ โอ้ย เห็นอยู่ในนั้น ข้อยก็ติดตามเลย ไอดอลข่อยได้อยู่แล้วว่าแท้เด้อ แม่น พอได้เห็นนำลาวย้อน แม่นแหละ ไปเนาะ ไป แม่นแหละ ประเทศนั้นประเทศนี้ คือว่าได้ยินข่าวว่าเสียชีวิตแล้ว โดย ล่าสุดเนาะ หากเห็นเลยพ่อพี่น้องเอ้ย อารุณโซโล่เนาะ เป็นไอดอลของบาร์บี้ แล้วก็ไอดอลของใครหลายๆ คนนี่แหละ ลาวเป็นนักท่องเที่ยวคนไทย โซโล่ก็ความหมายว่าคนเดียวนะ แบกธงไปเที่ยวประเทศนั่นประเทศนี้ ก็พอได้เห็นนำลาวแหละ แม่น คนแบบคนป่าคนอิหยังหั้นแหละ คือแบบประเทศฮ้อนๆ ล่าสุดน่ะข้อยเบิ่งตัวประเทศฮ้อนๆ นะเด้ ตัวเราไปประเทศติดลบ ถือว่า 59 องศาบ่ เป็นข่าวที่ ข่าวร้าย ใจ พี่น้องเอ้ย ก็ขอแสดงความเสียใจนำทางครอบครัวของอ้ายอรุณเนาะ แม่โอ้ เป็นอีต้นแม่ย่าลาวแหละ ยายลาวนะ แม่เฒ่า เออ ประกาศตามหาก็บ่เห็น 15 มื้อแล้ววะ ประมาณครึ่งเดือน บ่เห็นหั้นนะ ยายก็ประกาศ แล้วก็ แม่น ก็ถือว่า ติดต่อบ่ได้เนาะ แม่นเลย ขาดการติดต่อ ตอนแรกว่าคิดว่าแบบลาวไปถ่ายทำแบบอยู่บ่อนป่าบ่อนหยัง แบบมันบ่มีอินเทอร์เน็ตหั้นนะ เลยติดต่อบ่ได้ เดี๋ยวพอมาฮอดนี่ก็เสียชีวิตแล้ว เพิ่นแจ้งเนาะ แต่ก็ยังบ่ฮู้ว่าย้อนสาเหตุหยัง ก็ถ้าติดตามนำกันนั่นแหละ แต่ว่าเพิ่นเห็นร่างแล้ว แม่น เห็นร่างแล้ว ก็ถือว่าเป็นข่าวที่ว่าดังแบบ โอ้ อยากว่าระดับโลกเลยแหละ แม่น เพราะว่าลาวก็เป็นอินฟู แม่น เป็นอินฟูคนหนึ่งที่แบบ โอ้ ดังแฮงได้พ่อพี่น้อง ก็ถือว่าลาวก็กำพร้า ชีวิตลาวก็ ชีวิตกำพร้า ก็ลาวได้ไปยืนในจุดจุดนี้ก็ถือว่าประสบผลสำเร็จในชีวิตแล้ว แม่น กับชีวิตกำลัง แม่น ลาวก็ถือว่าได้เฮ็ดตามความฝันลาวแล้ว แม่น หลายประเทศเลยแหละ ที่ว่าลาวไปหั้นนะพ่อพี่น้อง ไผที่ว่าเคยเบิ่งก็อาจจะฮู้เนาะ ถือว่าเป็นเรื่องเศร้าเลยนะ ข้อยก็คิดแบบลาวได้มื้อหนึ่งแบบ เนาะ ข้อยเริ่มมาเฮ็ดยูทูบนี่นะ เพราะว่ามื้อหนึ่งแบบ พอแบบเฮาฮอดจุดแบบ ตั้งโตได้ แม่น กับแบบเฮาแบบอันน่ะเต็มที่กับทางนี้แล้วนะ ก็สิไปประมาณนั้นแหละ ไปแบบว่า ไปท่องเที่ยวเนาะ แม่น แบบไป ผมมักเด้ เพราะว่าคนเฮาเกิดมาชาติเดียวนะพ่อพี่น้อง แบบเฮามักหยังก็แค่เฮาได้เฮ็ดตามที่เฮาใจเฮามักก็ถือว่าสุดแล้ว แม่น สำหรับข้อยหั้นนะ เฮาบ่ฮู้ดอกว่าชาติหน้าสิได้เกิดบ่ มักอยู่บ่ซั่น ฮะ มักอยู่บ่ ก็มักอยู่ได้เลย เออ ไอ้พี่ถามแค่บัดนี้ อยากนอนแล้ว ไอดอลเจ้าบ่น่ะกะ เจ้าก็ฮู้บ่ล่ะ ฮู้ ลาวชื่อหยังเนาะ ฮะ ลาวชื่อหยัง ลาบี ลาวชื่อหยัง บีชาแนล บีชาแนล เว้าไปเรื่อยๆ เป็นไม้ใช่ไหม ก็ประมาณนี้แหละพ่อพี่น้อง มื้อนี้ก็มาส่งที่นอน โดย พัดไซเซอร์ไพรส์แพนกลางดึกเลยพ่อพี่น้อง เพิ่นก็น่าจะมาอยู่นี่แหละ เบิ่งนี้จักหน่อยนี่ก็ เพราะว่าซื้ออิหยังเตรียมไว้เบิดเลยเด้ คือสิบ่ดนดอกเจ้านี่ ของน้องเบล แม่นของเจ้าบ่ แม่นของข้อย เสียงคือเบาเลย เป็นอะไรก็เดือนใดสิแต่งเลย ก็ยังเว้าบ่ได้นะ มันอิงตาม ออกพรรษาพู้นแหล้วเนาะ แม่นบ่ พังเบิ่งบ่ซั่นก็ถ้าอยู่ดีมีแฮงก็พังเบิ่งปีหน้าพู้นแหละ โอ้ ปีหน้าพู้นวะ โดยก็เบิ่งก่อน เบิ่งตัวจริงว่าซั่นซะ เพราะว่าเฮาก็นี่แหละ เงินคำเฮาอะ ถามว่ามีบ่ มันก็พอมี แต่ว่ามันก็ยังบ่เพียงพอที่แบบว่ามันสิจัดงาน เฮ็ดงานได้หั้นนะ คำว่าเฮาจัดงานมันต้องใช้เงินมหาศาลเนาะ สำหรับเฮาใช้คำว่ามหาศาลนะ แม่นแหละ เนาะ สำหรับตัวน้องพัดไซเอง เฉพาะค่าสินสอดค่าดองน้องเบลนี่ก็ตกอยู่แสนบาทซะ แสนกว่าบาท 110,000 20,000 บาทนี่แหละ โดย บ่รวมงัวรวมหยังได๋ หนักอยู่เลย คันรวมเบิดก็ประมาณ 120,000 ซะ แม่นแหละ ประมาณนั้น แล้วบัดนี้สมมุติว่าเฮาจัดงานพายเฮาอีกเด้ โดย มันก็เบิดอีกระดับบ่ต่ำแสน น้องพัดไซคิดว่า ระดับ เฮาหาเงินบัดเดือนละ 200,000 บาทยังบ่ได้เนาะ แม่น มันระดับ 200,000 บาทพู้นแหละ เพื่อจัดงานจัดหยัง ก็ ถ้าเบิ่งนำกันพ่อพี่น้องเอ้ย เนาะ ก็ถ้าพร้อมกว่านี้ก่อน เพราะว่า โดย ก็คือเห็นแหละ สภาพแม่ก็ยังบ่สบายแน่ ถ้าแม่ หลายอย่างเนาะ แม่ก็มาแข็งแรงพู้นแหละ อยู่ดีมีแฮงว่าซั่นซะ ถามว่าอยากจัดให้มันแล้วบ่ มันก็อยากให้มันแล้วอยู่ แต่ว่ามัน มันยังบ่พร้อม ยังบ่พร้อม บ่ยากดอก เพราะว่า แต่แบบ ก็อีตนอยู่ เพราะว่าเพิ่นก็อยู่กันสามแม่ลูก ขนาดบ่มีผู้ชาย เฮาก็เป็นห่วงอยู่หั้นนะ แม่นละ เป็นห่วงแบบว่า แต่ละมื้อเนาะ บางเทื่อแม่เพิ่นไปเฮ็ดเวียกกลางคืน โดย อยู่กันสองเอื้อยน้อง บ่มีผู้ชาย คืนบางมื้อน้องพัดไซก็มาหลิ้นนำก็ดึก พี่น้องเนาะ ประมาณเที่ยงคืนแล้วก็กลับ พี่น้องเอ้ย แล้วบัดนี้มันถามว่ามันไกลบ่ มันก็บ่ไกล แต่มันก็พอไปมาได้ แม่น้องพัดไซเพิ่นก็บ่ได้อยากให้มาได้ พี่น้องเนาะ โดย มันก็เปลี่ยวอยู่ แม่น เป็นตาย้านอยู่ เพราะว่า ทางน่ะเด้ ใน มันเป็น เคยมีประวัติ แถวข้อยนะ เคยมีประวัติอยู่ พี่น้อง แม่นแหละ หลายอีกหน่อยหน่อย เขาลัดบ่ ก็จักสิว่านะ เดี๋ยวนี้มันบ่มีแล้ว เดี๋ยวนี้ ตั้งแต่ 3-4 ปีมานี่ข้อยก็บ่เคยพ้อจักเทื่อ แต่ก็ว่าบ่ได้ ต้องมีแบบว่า เฮาบ่ได้โชคดีตลอดดอกนะ คะแนนเฮาไปเป็น นั่นแหละ แม่ข้อยก็ยังเพิ่นว่า นั่นก็อยากให้มาอยู่พี้หั้นนะ คะแนนว่า พอ มันนะ คะแนนเที่ยวไปเที่ยวมาเนาะ แม่น บ่อยากให้เที่ยว สมมุติว่าสิเมือนอนพุ้นก็เมือนอนพุ้นเลย โดย อันนี้เพิ่นกลับไปกลับมากลับไปกลับมามื้อละ 10 รอบ ดึกแล้วมันอันตราย มันก็หลายอย่างหลายแนวเนาะ มันก็เปลืองทั้งน้ำมันรถ แล้วก็อันตราย เพิ่นเป็นห่วงเฮานำ อันตรายแหละ น้ำมันรถบ่ปานใดดอกข้อยว่า ก็เปลือง มันอยู่ มันก็ใกล้อยู่เด้ มันก็เปลืองอยู่ มันหลายลบ มื้อหนึ่งเป็น 10 ลบ ก็ได้อยู่ เอ้ย มาหาแฟนเนาะ หมอนี่ เว้าคือไปนานี่แหละ ไปนายังว่าขี้คร้านเนาะ ขี้คร้านบ่แหละ ขี้คร้านบ่มาหาแฟนนี่ ก็บอกว่าขี้คร้าน ว่าขี้คร้านก็ค่าดองเราเพิ่มขึ้นอีกนะ จะระวังเลิศ ก็ถือว่าประมาณนี้แหละพ่อพี่น้องเอ้ย สำหรับมื้อนี้กะ ไอ้เตียงกับอีตนเราเนาะ โอ้ ลูกพี่ก็ถือว่าสุดแหละ ถือว่าเป็นช่องใหญ่เลยเด้ สิฮอดล้านซับ ก็เว้ากับไอรีตลอดอยู่พ่อพี่น้องเอ้ย ก็บ่แม่นว่าอะหยังดอก เพราะว่าลาวถ่ายกว่าง่ายๆก็ 4-5 ปีเนาะ ผัดมาไล่กวดกันตามหลังหั้นน่ะ จักสิไปไล่ลบแนวใดเราก็ แม่น ก็อันน่ะอยู่ ก็คิดอยู่ เพราะว่าขนาดช่องใหม่ไอรีนะ เราถ่ายยังบ่หลาย ยังเรียบร้อยแม่นบ่ แม่น อันนี้ช่องไอ้เตียงจักหมื่นคลิป จักพันคลิปแม่นบ่ โดย 4-5 พัน มา จักเราสิไปลบตอนใดเราอะ กำลังสิได้จับโล่ทอง บ่ได้จับแล้วบาดนี้ ก็ถ้าเบิ่งเนาะ 3 เดือนพู้นแหละ ถ้าว่ากลับมาได้ก็คือสิได้จับอยู่ เพราะว่ายังเหลือผู้ติดตามประมาณหมื่นกว่าคนนี่แหละ ก็ แม่น 1 ล้านซับสไครบ์ พ่อพี่น้อง โดย ก็เป็นกำลังใจให้อ้ายเตียงสู้ๆ เด้ออ้ายเด้อเนาะ แล้วก็ฝาก FC เนาะ ให้กำลังใจทางอ้ายเพิ่นแหน่ พ่อพี่น้อง โดย ขอบใจ เฮาก็ น้องชายหลายๆ เด้อ เฮาก็ซอยหยังบ่ได้ ได้แต่ซอยให้กำลังใจแหละพ่อพี่น้อง ถ้าเฮาเว้านี่ก็บ่ฮู้ว่าสิถืกมื้อใดอีก แม่น บ่ถืกไผบ่ฮู้ แม่น เลยพี่น้อง บ่ถืกไผบ่ฮู้ ขนาดน้องบัดไซถืกเจ็ดมื้อตอนนั้นก็ยังอยากไห้อยากฮ้องพี่น้องเนาะ แม่นแหละ เฮาเฮ็ดอาชีพนี่เด้ แม่น เฮาบ่ได้ คันเฮาบ่เฮ็ดตัวนี้นี่ เฮาก็บ่ฮู้ว่าสิไปหา แม่นล่ะ เวียกหยังเฮ็ดหากินแนวใด อันนี้ก็เป็นคือแบบอ้ายเพิ่นแฮง โอ้ย เพิ่นค่าใช้จ่ายเพิ่นแฮงหลายหั้นนะ โดย คือ FC ฮู้แหละ อ้ายเพิ่นไปทางใดก็ของฝากของต้อนสิแม่นง่ายก็ เดินทางไกลอีก ไปมา น้ำมูกน้ำมันหั้นนะ แม่น ขนาดเฮายังส่ำนี้แล้ว ลาวจักสิส่ำใด คิดเอาหั้นแหละ ขี่รถจักรได้เนาะ ขนาดเฮาขี่รถจักร ขี่รถจักรยังจ่มโอ้ยโอ้ยพี่น้องเอ้ย มีเงินเติม ก็ฝากแหน่พ่อพี่น้องเอ้ย ไปติดตามช่องใหม่ของอ้ายเพิ่นนั่นแหละ ก็มันบ่มีไผแก้ไขให้ได้นะพ่อพี่น้อง โดย มัวแต่ว่าจะว่ารถข่อยไปเลย เอาล่ะ อยากได้บ่อนนอนคือเอื้อยบ่ โอ้ยเนาะ สั่งขี้มูก เออ โอ้ย ไปทางขี้มูกใส่อันนะเรา ใส่อันบ่อนนอนใหม่เราเจ้านี่ สั่ง เออ โอ้ เออ โอ้ยเนาะ คนผู้งามมันไปทางขี้มูกใส่บ่อนนอนเอื้อย ได้ที่เว้ย เออ ไม้พัดใส่ เจ้าก็อยากได้บ่ล่ะ บอกเลขอ้ายไว้ เอา ว่าให้หมื่นก็ซื้อเลยนี่มา บ่ฮู้แนวสิบอก ฮะ งูน้ำรถบ่เกินสามงวด บ่เกินสามงวด มีเฮือนขายเฮือนแล้ว บ่ออกให้มาเอาบ่อนนอนคืน มาตัว บ่ออกให้มาเอาบ่อนนอนคืน บ่เอาแล้วบ่อนนอน เอาน้องสาวได้บ่เลย ก็ได้ โอ้ย ป้าเบี้ยวนี่เนาะ แต่บ่ใจแท้ 59 ล้าน 59 ล้าน 100 ล้าน 59 ล้านเว้ย ไปเลย เอาไปเลย ไปเลยก็ได้ ไปเลย จ่าย 59 ล้านแล้วเอาไปได้เลยเหรอ 59 ล้านไปเลย โอ้ย อีกจักปีเด้ สิมีเงินฮอด 59 ล้านนี่เนาะ ตอนนี้มีอยู่ล้านหนึ่ง ล้านหน้าผาก เอื้อยเท่าไหร่ก็เอื้อย เอื้อย 50 ล้านบ่ 70 โอ้ 70 ล้านบ่เจ้า แม่น จ่ายก่อนเท่าไหร่ก็ 30 แม่นแล้ว คำบาทหนึ่ง แม่นแล้ว แล้วก็ลดลงมา 2 สลึงหนึ่งปง บ่ แบบเอาเต็มๆเลยนะ เต็มๆนี่เท่าใด 10 ล้าน 10 ล้าน 50 ล้าน เออ ต่อขึ้นก็ 50 ล้าน กับคำบาทหนึ่ง โดย แต่กี้ก็คำ 2 บาทบ่ แม่น 70 คำ 2 มันน้องสาวเด้ ประมาณเท่าไหร่น้องสาว บ่ จะต้องถาม เว้าเองโลดนะเฮ้ย ก็คือลุงเว้าเลย 59 ล้าน ลื่นกัน 9 ล้านเนาะ ลุงบอกให้เลยเด้อ บ่ยากเด้ เข้าหาทางลุงนี่เด้ แค่นั้นว่าไผอันได้เป็นอันน้องเขยลาวก็เอาคลิปนี้มาเป็นพยานเลยเด้อพ่อพี่น้อง 59 ล้าน แบบนี้ถ่ายรูปน้องโบขี้ร้ายแท้ ฮะ เอ้ย คือถ่ายรูปให้น้องโบขี้ร้าย เว้าอีหลีเฮ้ย เอ้ย ห้าโลเด้อโบเด้อ แม่นสุมานี่ถ่าย ถ่ายตัวใดอะนะ ทุกรูปเลย ขอแท้ สร้างว่าแท้ อย่านะ ตัวจริงงามกว่าพ่อ แน่ เอ้า ก็แม่นความลาวอยู่ได้เลย เป็นนำคนถ่ายเนาะ เป็นนำคนถ่าย ถ่ายเนาะ เช็ดรถข่อยกำลังได้คะแนนมื้อนี้ ก็ประมาณนี้แหละพ่อพี่น้องเอ้ย ฟังเบิ่งมื้ออื่น ถ้าลุ้นเลขนำสาวเบลเนาะ สาวโบ เอ้ย สาวโบ เอาเจ้านอนนี่เด้ เออ บ่ ที่นอนใหม่เนาะ เจ้าก็สินอนนำเอื้อยบ่ โอเค โอเค จ้ะ เดี๋ยวสิหลับฝัน เป็นหยัง นอนนำแม่ เป็นนอนนำแม่ ยังคิดฮอดแม่ ยังคิดฮอดแม่อยู่ แม่บ่ได้คือจะเว้า โอ้ยเนาะ ถ้าเรามาเติมเต็มก่อนจังสิ แน่ ลุงกันเนาะ โอ้ คักๆๆๆ มา โอ้ย เข้าท่าเลยนี่ ป้าเด้ ป้าว่าแนวใด ป้าว่าแนวใด โอเค โอเค แม่น โอเค แบบข่อยนี่ พอสิเป็นน้องเขยเจ้าได้อยู่อะ ได้ ผ่าน ผ่าน ผ่านเลยเนาะ แม่น โอ้ย ผ่านไปเลยเนาะ ผ่านมาเลยกลับมาเลย ผ่านมาเลยกลับมาเลย นี่แหละ ให้ออกได้แบบนี้ได้ โอ้ย หันแม่เฒ่าน้อย แม่เฒ่าใหญ่ ไผอีกว่าบาดนี้ แล้วก็แม่เฒ่าตู้เนาะ แม่เฒ่าใจดีเด้อ ข่อยเอิ้นลาว แม่เฒ่าตู้ แม่เฒ่านะฮะ สรุปแม่ตู้คือแม่เฒ่า เออ ก็รวมกันเป็นแม่เฒ่าตู้ รวมกัน เป็นแม่เฒ่าตู้ เออ โอ้ย เข้าทางเบิดเลยได้นี่ ป้าก็เข้าได้แล้ว ไปพี่น้องเอ้ย ห้วย คักแล้วสาคะแนวนี้เนาะ คักบ่ ยังเหลือแต่เสื้อแดงอยู่แล้ว เรายังมีแฟนอยู่เด้ เราวะ เอา โอเคเด้อ พี่น้องเอ้ย หยอก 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 เอา อย่าลืมฝันเอาเลขเด้อ โอเค เดี๋ยวฝันดีจะมาบอก ขอบใจหลายๆ ที่อุดหนุน ได้จ้า เดี๋ยวจะมีฮอบต่อไปอีกก็ได้ บอกบ่ได้ได้เนาะ แม่นวะ ซื้อให้น้องสาวบ่ อาจจะเป็นไปได้ ให้แม่ ให้แม่อยากได้ ให้แม่ บ่ได้ให้อย่างเดียว สิคัดเอาเลย เออ เอา โอเค พ่อพี่น้องเอ้ย เดี๋ยวสำหรับคลิปนี้ เมือก่อน บ่าวบิ๊กก็ดึกแล้ว โดย ยังบ่เลิก 12 โมง บ่แท้โอ้ยนี่ บ่ฮอดตีโอ้ย หากะ 10 โมง โอเคปะ กลับก่อนเด้อ โดย อย่าลืมฝันเอาเลข ได้ โอเค ไป สบายดีเด้อ พ่อพี่น้อง บ๊ายบาย